들꽃 시 허남식 낭송섬이여 끈질긴 영혼이여 거친 대지의 소리 없이 한 폭의 생명을 피우고 메마른 육신이 목마름을 견디며 한 입 한 입 질기게 피어나는 꽃 거북이 등처럼 갈라진 황무지 영혼을 피우고 생명을 피우는 그대 비바람 몰아쳐도 꺾이지 않는 다버진 생존력으로 견디는 대지의 수호자 그대의 이름은 들꽃이여라 ğı 들꽃 그대 그대 다음 영상에서 만나요.